చిన్నపిల్లలు చాలా ఫాస్ట్‌గా బ్రీత్ చేస్తుంటే అది నార్మలా లేదా సీరియసా? హాయ్, డాక్టర్ ప్రవీణ్, పీడియాట్రిషియన్ మరియు పీడియాట్రిక్ ఇంటెన్సివ్ కేర్ స్పెషలిస్ట్. పిల్లల్లో బ్రీతింగ్ ప్రాబ్లమ్ అనేది చాలా ఫాస్ట్‌గా సీరియస్ అవ్వచ్చు. కాబట్టి ఈ డేంజర్ సైన్స్‌ని అస్సలు మిస్ చేయకండి. నెంబర్ 1, వాళ్ళు నార్మల్ కంటే ఎక్కువ సార్లు బ్రీత్ చేస్తుంటే. నెంబర్ 2, వాళ్ళు బ్రీత్ చేసేటప్పుడు చెస్ట్ అంతా లోపలికి వెళ్తుంటే. నెంబర్ 3, బ్రీత్ చేసేటప్పుడు ఎక్స్ట్రా నాయిసెస్ ముక్కులోంచి కానీ లేదా వీజింగ్ సౌండ్ కానీ వస్తుంటే. నెంబర్ 4 అండ్ మోస్ట్ ఇంపార్టెంట్ వన్, లిప్స్ బ్లూ కలర్గా అవుతుంటే. సో ఈ డేంజర్ సైన్స్ ఉంటే అస్సలు వెయిట్ చేయకండి. ఇమ్మీడియట్గా మీ దగ్గర ఉన్న పీడియాట్రిషియన్ని కన్సల్ట్ అవ్వండి. థ్యాంక్ యూ.